గాయస్ విబిఎం ఛానల్లో నాకు తెలిసి వ్లాగ్ చేద్దాం అనుకుంటున్నా మళ్ళీ కొంచెం చూద్దాం ఎన్ని వ్యూస్ వచ్చిద్దో ఎన్ని సబ్స్క్రైబర్స్ వస్తుందో చూద్దాం. కొత్తగా వ్లాగ్ చేద్దాం అనుకుంటున్నా. ఓన్లీ ఫ్యాక్ట్స్ ఏదన్నా రెమెడీస్ అట్లాంటివి. సో తుఫాన్ వచ్చింది పోయింది కానీ అక్కడక్కడ కొంచెం రైన్ పడుతోంది, క్లైమేట్ అంతా చేంజ్ అయింది, ఇంకా అలాగే స్మోకీగా ఉంది చూడండి కదా. అలాగే కొంచెం ఈరోజు సూర్యుడు వచ్చాడు, పొద్దున్న దాకా ఉన్నాడు మళ్ళీ వెళ్ళిపోయాడు. ఇప్పుడు టైం యాక్చువల్గా 6 అవుతోంది. ఈరోజు నేను ఏం చెప్పాలనుకుంటున్నానంటే, ఇప్పుడు 1 year బేబీయో లేకపోతే మా బద్రీనాథ్కే అనుకోండి, కోల్డ్ కాఫ్ లేకపోతే పెద్దవాళ్ళకో చిన్నవాళ్ళకో యంగేజ్ వాళ్ళకో వీళ్ళెవరికన్నా కోల్డ్ కాఫ్ ఇలాంటివి వచ్చిందంటే ఇక్కడ చూసారా వల్లారి ఆకు అన్నది ఒకటి ఉంది కదా. ఈ ఆకులో చాలా చాలా మంచి ఉన్నాయండి బెనిఫిట్స్. మెయిన్గా ఇది కాఫ్ అలాగే ఇట్లాంటి కోల్డ్ ఇట్లాంటి దానికంతా సూపర్గా రెమెడీ. ఏం లేదండి, ఇది ఒక 4-5 ఒక లీఫ్ తీసుకొని కొంచెం వాటర్ 1 glass ఆఫ్ వాటర్ తీసుకొని స్టవ్ మీద పెట్టి బాయిల్ చేసి ఒక 4-5 లీవ్స్ వేసారంటే పెద్ద పెద్దగానే ఉంటాయిగా. ఈ పెద్ద పెద్ద లీఫ్లు వేసారంటే తర్వాత అది 3 to 4 minutes అట్లా బాయిల్ చేసి లైట్గా సాల్ట్ కొంచెం జీరా వేసి ఇంకా 1 minute ఎక్స్ట్రాగా కొంచెం బాయిల్ చేశారంటే దాన్ని ఫిల్టర్ చేసి సూపర్గా అది వేడి హాట్గా ఉన్నప్పుడే తాగారంటే సూపర్గా తగ్గుతుందండి. ఒక 3 days అలా కంటిన్యూగా తాగామంటే క్లియర్ అయిపోతుంది కాఫ్ కోల్డ్ ఇట్లాంటివంతా. నాకు తెలిసి ఇది ఒక రెమెడీ, నేను యూస్ చేసా, నాకైతే ఇప్పుడు పర్లేదు తగ్గింది. మీరు ట్రై చేసి చూడండి. బేబీస్కి ఇప్పుడు ఇలాంటి టైంలో ఇలాంటి క్లైమేట్లో కొంచెం కొంచెం అలా ఉంటుంది, కోల్డ్ కాఫ్ వస్తూనే ఉంటుంది కదా. సో అది వాడి చూడండి. థ్యాంక్ యూ.